বাজি, ও বাজি, ও বারা যাই। আনো বারাইছো না নি? কিতা বেটা সুহাগ, চিল্লাত কি ও ভাই আয়? খবরদার, বউ বইয়া মাত, আমি আরো ডরাই গেছি রে। চিল্লাইতাম কি? তুমারে অত বেশি ডাকিয়ার, তুমি ডাক হুনো না কিতার লাগি? না, বাদে কই মুনি না, না বউ। ও মুন্দাই কিতা? আল্লাহ রে বাবু, বউ আছে না বেটা, বউ বাবার লগে চিল্লাইয়া মাতিস না রে, বলছি না। বুঝছিস? বিয়া করলে আমি করছি। তুমি আর তুমারে না ইজাজত খাইতেছি চিল্লাইবার। হুন রে বেটা, আমি তোর লগে চিল্লাইছি না, তোর বউ কি আজকে পড়াতি মারে? তুই বাপরে, ওটা ওদি ফেরে সালা। তাই কিতা আস্তে আস্তে মাতে নি? তুমি তো কিছু বাতাস দিছো, তার লাগি তো গাছের পাতা লড়িছে। আমি তোর বউরে আজকে দিনের মাঝে দেখছি না। আমি দেখছি না, বাপরে। তাই তো এমনে করনি। এমনে আরো মাইরা তোর বউরেও আমার আডারে ফোন দিয়ে বলে। তুমি উদাল্লা বলো, আজ মাতিও না, আর আমার দিমাগ গরম করে গেছে, বুঝছো নি? হুন রে, তুই বড় হয়ে গেছিস, বুঝলি রে? বাপে বর্তমান করতে করছে। বাপে আল্লাহ একজন সাক্ষী করে কইয়া, তোরে বড় করতে আমি কত আমি কষ্ট করছি। আর তুই বেটি ওগুলা তাই বাপরে কইতে আমি তাইর লগে লাগি, আমি তাইর লগে লাগি না রে বাবা। আমি তার লগে টোটালি রাখছি। তুমি যদি তাইর লগে লাগছো না, তো তাই এটা আজকে বরাবর মাতের নি তোমার লগে। বুঝলে বাবা, তোর বউয়ে মনে হয় আজকে বরাতি মাতের, বুঝছো? আমি তো কুন্দালো গেছিলাম, চা এক কাপ নিজে নিজে খাইয়া আইছি রে বাবা। তুই সারাদিন কামত থাকো, তার বাপরে আইয়া আমি কথা কইছি। তুমি রে বা, ও বয়সে যদি চিন্তা করতায়, আর জোয়ান বয়সে না জানি কিতা করছো। তুমি বারো, এটা পারে না। বারো, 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 হইতো না। আমি জানি, তোমার লাঠি তুমি তোমার লাঠি। না, না, বাবা, বারো, বারো, বারো। আমারে বারো। যাও, যাও, আমার বাড়িতে না, হইতো না। বাড়িতে আর জায়গা নাই তোমার। বাবা, বাবার আকল আছে। না, এই বয়সে বাবারে মারিস না রে বাবা। বাপ মরি যাইবো রে বাবা, বাবারে মারিস না রে বাবা। আমার ঘরে তুই আর মারিস না। আল্লাহ ভাইকে রাখবে, বাবার লগে এটা আল্লাহ ভাইকে না। আল্লাহ ভাইকে না। আল্লাহ ভাইকে না। বাবা, বাবা, এটা এত ধরে ভাই, আমার কোনো নেন ঠান্ডা। আমার এগুলো তো ও তো, ও নিকো। ও সুহাগ, সুহাগ রে, ও সুহাগ, বাপ ঠান্ডায় আর বরদাস্ত করতে পারি না। বাপ মরে যাইবো রে সুহাগ, বাপরে গরম রে। এটা বলিস না রে। বাপে কত কষ্ট করে পালে। ও সুহাগ, সুহাগ রে, বাপ নাই রে, বাপ মরি গিয়া রে, বাবারে গরম রে। ও সুহাগ, কিতা ঠান্ডা লাগে রে সুহাগ। দুয়ার কান্দা করলে বাবা, বাবারে গরমে। ইয়া আল্লাহ রে মা, ইখান যাইতাম কিলা, ইখান ঘাট নি না ফুলশিরার ঘাট ইখানে। আচ্ছা দেখি কুনু সুরত পার অইতাম পারি নি, কামো তো যাওয়া লাগবো, পিছলা খাইয়া পড়িয়াও আসলাম। তে যাই, ইয়া আল্লাহ, ইয়া আল্লাহ, আল্লাহ রে, তুমি রক্ষা করিও রে বা আল্লাহ, কামো তো যাইতাম বার অইছি। আর কামো না গেলে পেটো তো চালানি যাইতো নায়, আর পেট চালাইমু কিলা? হুরুতা মুরুতাও আছইন ঘরো, হ্যাঁ, সব তো আছইন, যাই দেখি কুনুবায় গিয়া কাম কাজ পাইনি। ভাই, দাদার কিতা অইছে? হ্যাঁ? অইছে? ও ভাই, আরে নাতিন। ও দাদা, তুমার কিতা অইছে? ও নাতিন। কিতা অইছে? বাবা, আমার, কিতা অইছে? আমার বুয়ায় মারে বালাই দিছে। কিতা লাগি? আমারে বরে বেটা ঘর খানো দিত। তো অইছে কিতা? ঘটনা অইছে কিতা? আমি ঠান্ডায় আর সহ্য করতে পারি না। আমি বুয়ায় তো ঠিক আছে, বারে বাহরিয়া দিছে। ঘটনা কিতা কও না তো? ও তার বেশ লাগিয়ে নিয়ে কে কিতা ফেস লাগাইয়া বুড়া বয়সে আমার উপরে তহমত উঠাই দিতে, বুঝছো? তুমি তার বউরে কিছু কইছো, কইছো নি? আমি তার বউরে কিচ্ছু কইছি না। তে না কয়, তুমার বেটায় বাহরে দিলাইলো কিতা লাগি ঘর থাকি বুয়ায়? তুই তারে কও, আমারে ঘর খানো নিত। আজ রাইত থাকি ঠান্ডায় আমি তে মরি তার বেটার বউয়ে তুমারে কইছে না নি, ঘরো যাইবার লাগি কইছে না নি? বউ সামনে বইছে না, তুই আমার বুয়ারে আমি দরজা বন্ধ করি রাখি দিল কিতা লাগি হে বেটা? ইখান জানি না, তুই আমার বুয়ারে আমি ঠান্ডায় মরি গিয়া রে নাতি। তুমার ঘর করে ডাক দিতাম নি? না, আমার বুয়ারে ডাক দে। বুয়া খানো? ডাক দে। বুয়া ঘরো। ঘরো নি? ঘরো, কাইল রাত বার করে দিলে এই 4টার সময়। কিতা লাগি? তুই আমার বুয়ারে ডাক দে, আমার বুয়ারে বলি তো। হ্যাঁ। আমার ও চাচা, ও চাচা, দরজাখান খুলো না। তোমার সমস্যা কিতা বুঝলাম না। দুই দিন বাদে বাদে যেন তুমি খালি বাপ করে যেন দরবার করো। খালি তো দিলে বাপরে বারে বাপ করিয়া যায়। তুই নি দরবারো মাঝে মাছ কিতা লইবে? এটা কিতা করছিস তুই দেখলে? যা, তুমি যা, যা, ও তো যা। চলির কিতা লাগে, আমিও যাইতাম কামো, তাহলে তো আমি দিছি বার করিয়া বালা করছি, যা। হ্যাঁ? যা। আমি চিন্তা করি পাই না, অইছে কিতা তোমার নাম হবে? তুমি দিলে এটা বারে বাপ করিয়া। এটা দুষ করছে তো, তার লাগি দিছি। দুষ কিতা করছো, কও না তুই। দুষ করছে বেটার গিয়ে চাচিও তো ঘরো হারাইলা না, তুমি দিলাইলা এখন। দাদা আমার ওইটা ওলা কুয়া দিলাইলো করতে, বাবা, আস্তা রাইত ঠান্ডা খাইয়া আর বিয়ে করিয়া। ওই না তো আউলিয়া হইস না রে বাবা, তুমি যাগি। আচ্ছা, ঠিক আছে, অসুবিধা নাই, তোরা বাপ করে দেশে তা করা নিয়ে আমার। তে আমি যাইগি, তুই তোর বাপরে মারস আর কাটস আর দেশে তা কর, তোমরা তোমার দেশে তা কর, আমি আমার যাই আর কি, আমার কামর সময় হয়ে গেছে, আমি যাই আর কি, হ্যাঁ? দূর হ। ইতার লগে টাইম পাস করি ফায়দা নাই, আমার কামো যাইবার কাম নাই। বুড়ারে রাইত কিছি বার করিয়া, কোন গেছেন নি? তোমারে রাইত কইছি, মারিস না রে। আমার বাড়ির ধারে কাছে রইতে না। আমার ঠান্ডা লাগে, ঠান্ডা মান্ডা হইছে না, ওই। বাড়ি যাইতে হবে। ও, কামো যাওয়ার উপরে তুমি করা। আরে মারিস রে। না, না। আমি তো তোমারে কইছি, মানে বাড়ির বাইরে বার হইতে হয়। ওই দামান মারিস না। ও অইছে। আল্লার নাম আল্লা, আল্লায় দেখাইলা। 20 বছর আগে এখান দেখলাম, এখান আইজ অইলো। কিতা অইছে ভাই নু? কিতা অইছে ভাই নু? অউ তো সোহাগর বাপ। কিতা অইছে সোহাগর বাপর? বেটা বুয়ান দিকে, অনো বুয়ান দিকে কিতা লাগি? কিতা অইছে? জিকার করো না, কিতা অইছে গিয়া? আও, চলো জিকার করি গিয়া, আও। কিতা অইছে জিকার গিয়া। না রে বাবা, বেটা মানুষ মরি যাইবো ভাই, আও। না, আমি আও, আও। তুমি যাও, আমি কামো যাইতাম। যাও, মানুষ মরি যাইবো, তুই এই যাও, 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 কামো যাইতাম, যাও। কিতা অইছে নি, বুয়ান কিতা লাগিয়া? ও মাই, ও মাই, ও মাই। না, ইটা কিতা অইছে তোমার হাতে গিয়া? ইটা কিতা অইছে বা? মাতিস না রে ভাই, ইটা কপালর ভাগ। আর তো শেষ, তোমার ইটা কে করলো তোমারে? ভাই, তোমার গলা মারছে নি ভাই? ইয়া, ইটা কিতা অইলো ইটা? ইটা কিতা লাগছে বা? হ্যাঁ? ও মারছে আমার কান্দিও না, কান্দিও না। কপালর দুঃখে ভাই, ওগুলো দেওয়া যায়। তোমার গলা তোমার মারছে নি? কত কিতা দোষ করছো বা? ও তো মারছে, মারো খালি। লেট্রিনো কিতা লাগিছে তুমি? ও লেট্রিন আমার রে ভাই, আমার লাশ ঠিকানা। আমার ঘরো দিকে লাগি না বা? তোমার ঘরো দিকে এবার আমার কপাল নাই। কিতা লাগি রে ভাই? ইনো কিতা লাগি অত রাইত ঠান্ডার মাঝে কষ্ট করে তুমি কও চাই? ওখানে আমারে বাঁচাইছে, আমার কপালো যেগুন আছলো, ওগুন আমি পাইতাম, আমি করিয়া থইছি নু আমার। তুমি কিতা লাগি এখানে তোমার বুয়া তোমার লেট্রিনো তো থইয়া গেল, কও চাই? আমিও বলে আছি, আমার বাবারে মারি মারি ওই লেট্রিনোর গেছে আসলাম। আর আমার বাবা কইছে, "আর মারিস না, থাম।" ও সেম আইজ আমিও কইছি, "আর মারিস না, থাম।" ও লেট্রিনো খান বাদে বুঝলাম আমার লাস্ট ভরসা। আমার বাবারে এই মারি মারি অনো আসলাম, আর আইজে মারি মারি আমারে অনো আনছে। তো দাদা, তুমি অনো বও, আমি গাঁওর মানুষ চাইর পাঁচজন আনিয়া কইয়ার, বুঝছো? তুমি অনো বও, আমি দেইয়ার গিয়া। আর মানুষ চাইর পাঁচজন আনি, বও। হুনে ভাই, তুই কইস না, আমার কপালর দুখ ইটা। মানষে আইয়া তামা দেখতাম। আমি গাঁও ছাড়ি দিতাম। ই গাঁওত আর রইতাম না রে ভাই। আমার কপালো নি অত দুখ।